자, 그런데 에어 서스펜션에 또 단점도 있습니다. 운이 없으면 7만에서 한 10만 킬로 사이에 많이 한 번씩 터진대요. 만약에 터진다라고 하면 제가 지금까지 뭐 한 600대를 넘게를 거래를 했는데 까이엔 파나메라 에어 서스 들어가 있는 게 거의 뭐 70%일 거 아니에요? 딱 한 대 터졌어요. 어쨌든 터지긴 한다. 그러면 에어소스도 보증 수리가 되나요? 보증되죠. 보증 품목이니까 보증은 가능하죠. 한 짝당 150만 원 정도 한다면서요. 아, 좀 더 비쌀 것 같은데요? 200만 원에서 150만 원 정도 한다고 들었는데 내 짝 바꾸면 그냥 800만 원. 800만 원이죠. 네. 아, 그러면 그것도 그래도 보증 수리가 된다. 네. 보증 기한 내에. 네네. 포르쉐가 더 궁금하다면 포르쉐의 모든 것 라포르.